자 우리 멍멍이 우리 개죽 좀 레시피가 좋은 개죽을 쓰고 있어요 아 개죽 만들기 힘들어 우린 라면사료 안먹여 개의 복지를 생각했어 우리 개에 우리 삐시용 내 스컨드 슈나우저 우리 블루아이 나의 마르티스 나의 비싼 강아지 불독 나의 슈나우저 나의 짜증나는 치아와를 위해서 우린 사료를 안먹입니다 개죽 먹고 빨리 죽어 상조 들었다 상조 보람상조 개 보람상조 있습니다 맛있게 드시고 나의 짜증나는 우리 딱스런트는 장례식 죽었어 장례식 죄송합니다 딱스런트는 죽었어요 너무 울었어 보고싶어 내 사랑 자